పాజిటివ్ ఎథిజం తెలుగు ఛానల్ ప్రేక్షకులకు నమస్కారం. ఈరోజు మనం హేమలత లవణం గారు రచించిన అహింసామూర్తుల అమరగాథల గురించి తెలుసుకుంటున్నాం కదా. ఇందులో భాగంగా ఈరోజు హెన్రీ గ్రూబర్ గురించి తెలుసుకుందాం. అవి రెండవ ప్రపంచ యుద్ధపు రోజులు. నాజీ నియంత హిట్లర్ ఒక ప్రక్క యావత్ ప్రపంచాన్ని బాంబులతో జయించ ప్రయత్నిస్తూ, మరొక ప్రక్క తన దేశంలో యూదు జాతిని నిర్మూలనం చేయ కంకణం కట్టుకున్నాడు. మానవతను మంటగలుపుతూ రాక్షస ప్రవృత్తిని పెంచుతుండే హిట్లర్ వంటి వారు కొందరైతే, మానవతను వృద్ధి చేయ మానవతా దృష్టితో తోటి మానవుల రక్షణకై తమ ప్రాణాలను బలి ఇచ్చేవారు కొందరు. హిట్లర్ తోటి మానవుల ఎడ చూపుతున్న క్రూరత్వాన్ని బహిరంగంగా ఎదిరిస్తూ యూదులను రక్షించే కార్యక్రమాలను అనేకం చేపట్టాడు హెన్రీ గ్రూబర్. హెన్రీ గ్రూబర్ జర్మనీలోని ఒక చర్చికి పూజారి. క్రీస్తు బోధించిన తోటి సోదరులను ప్రేమించు అన్న సూత్రాన్ని ఆచరించి చూపుతున్నవాడు గ్రూబర్. కొన్ని రక్షణా కేంద్రాలను ఏర్పాటు చేసి యూదులను దాస్తూ వచ్చాడు. హిట్లర్ను ఎదిరించిన వారు ఎవరూ బ్రతికి బయటపడరు. ఎంతో కాలం గ్రూబర్ కార్యక్రమం సాగలేదు. జర్మన్ గెస్టఫో పోలీసులు పసిగట్టి గ్రూబర్ను భయపెడుతూ వచ్చారు. అయినా గ్రూబర్ జంకలేదు. 1940లో జర్మన్ వైమానిక దళాధిపతి గోరింగ్ను కలుసుకొని పోలాండ్లోని కాన్సంట్రేషన్ క్యాంపులకు యూదు స్త్రీలు, పసిబిడ్డలు, పండు ముదుసలను కూడా సరుకులను రవాణా చేసినట్లు గూడ్స్ బండ్లలో పంపుతున్న ఈ క్రూర కృత్యాన్ని ఆపండి అని ధైర్యంగా అడిగారు గ్రూబర్. నీలాంటి వారు నోరు ఎలా మూయించాలో మాకు తెలుసు అన్నాడు గోరింగ్. చలించని ధైర్యంతో, ఎంతకాలం వరకు నా కంఠంలో ప్రాణం ఉంటుందో, ఎంతకాలం వరకు నేను మాట్లాడగలనో అంతవరకు నేను అన్యాయాన్ని అన్యాయం అని, అమానుషత్వాన్ని అమానుషం అని, క్రూరత్వాన్ని క్రూరత్వమని చాటగలను అన్నాడు గ్రూబర్. గ్రూబర్ను అరెస్టు చేశారు, కానీ త్వరలోనే విడుదల చేశారు. మరలా గ్రూబర్ యూదుల రక్షణ కార్యక్రమాన్ని మరింత ఎక్కువగా చేయ మొదలైనాడు. పెద్ద పట్టణాలలో రక్షణ స్థావరాలను, ఉపస్థావరాలను ఏర్పరిచి తాను యూదులకు చేయగలిగిన సహాయం చేస్తున్నాడు. ఆనాటి యూదుల కృతజ్ఞతాపూర్వకమైన దీన వదనాలు జీవితాంతం నా హృదయంలో ముద్ర వేసుకున్నవి అన్నారు గ్రూబర్. అందుకే తన ఆఖరి గడియ వరకు ఆ క్రూరత్వాన్ని ఎదురిస్తూ వచ్చాడు. జర్మన్ గెస్టఫో పోలీసులు గ్రూబర్ పనులను శాశ్వతంగా ఆపదలిచారు. అతన్ని అరెస్టు చేసి డఖావ్ అనే పట్టణంలోనున్న కాన్సంట్రేషన్ క్యాంపుకు పంపారు. ఇక తనకు విముక్తి ఉండదని గ్రూబర్కి బాగా తెలుసు. నీరు గడ్డగట్టేంత చల్లగా ఉన్న గూడ్స్ పెట్టెలో తాను ఉన్నప్పుడు బయట ఉన్న స్వేచ్ఛా ప్రపంచాన్ని ఒక్కసారి తలుచుకున్నాడు. తనను బెర్లిన్లో లారీ ఎక్కిస్తున్నప్పుడు ఆఖరిసరిగా ఆ ప్రజలను పరికరించాడు. రాబోయే క్రిస్మస్ పండుగకై వీధులు అలంకరించి ఉన్నాయి. ఆనందోత్సాహంతో తిరుగుతున్న బెర్లిన్ ప్రజలను చూస్తూ తాను లారీ ద్వారంలో నవ్వుతూ అడుగుపెట్టాడు. అతనికి విచారం లేదు, బాధ లేదు. తోటి మానవ సంతోషాలలో తాను భాగస్వామిని అనుకునే త్యాగులకు తమ కష్ట నష్టాలు, బాధలు గుర్తుకు రావు. డఖాన్లో యూదులకై నిర్మించిన క్యాంపులో యూదులను వారిపై సానుభూతిని ప్రదర్శించే వారిని నిర్బంధించి, హింసించి చివరకు హత్య చేసేవారు. గ్రూబర్ వచ్చి 4 వారాలైంది. ఈ 4 వారాలలోనూ తోటి మానవులను హిట్లర్ సైనికులు పెట్టే క్రూర హింసలను చూచి గ్రూబర్ హృదయం ద్రవించిపోయింది. డిసెంబర్ నెల కావడం చేత దూది పింజల వలె మంచు కురుస్తూ ఉంది. అట్టి మంచులో కేవలం ఒక చిన్న నిక్కరు మాత్రం ఉండనిచ్చి యూదులను బయట నిలబెట్టి ఉంచారు. అందులో గ్రూబర్ కూడా ఉన్నాడు. ఆ నిలబడడానికి ఇంతకాలమని నిర్ణయం ఉండదు. ఒక రక్షక భటుడు గబగబా గ్రూబర్ వద్దకు వచ్చి ఒకే ఒక తన్నుతో గ్రూబర్ను క్రిందకి పడగొట్టాడు. క్రింద పడిన గ్రూబర్ను ఇనుప మేకులున్న బూట్లతో తన్నుతూనే ఉన్నాడు. కారణం మాత్రం ఎవరికీ తెలియదు. మంచు వంటి బండల మీద పడి స్పృహను కోల్పోయి తనకు అది ఆఖరి దశ అనుకున్నాడు. కానీ అతని బాధలకు అది అంతం కాదు, ప్రారంభం మాత్రమే. అంతకు క్రితం రోజునే ఒక సైనికుని గుద్దుకి గ్రూబర్ దవడపళ్ళు 2 రాలినాయి. అంతటి బాధలోనూ అతను ఏదో అవ్యక్తానందాన్ని పొందుతున్నాడు. ఎందుకంటే తనను హింసించిన వారిపై కక్షను సాధించాలనే తలంపు అతనికి కలగడం లేదు సరికదా. చిరుకోపం కూడా పొడసూపలేదు. విద్యుత్ శక్తి ప్రసారితమైన ముళ్ళ తీగలు కంచె ఉండి 4 వైపులా ఎత్తైన బురుజుల మీద తుపాకులు ధరించిన సిపాయిలు గల ఆ భవనంలో అతనిని బంధించగలిగారేమో గాని
తోటి మానవుల ఎడ అతనికి గల అపారమైన సానుభూతిని మాత్రం వారు బంధించలేకపోయారు. గ్రూబర్ డకావ్ క్యాంపులో 1 సంవత్సరం గడిపాడు. అది 1941 డిసెంబర్. క్యాంప్ ఆవరణలో ఒక మూల శవాల గుట్ట ఉంది. ఆ గుట్టకు కొద్ది దూరంలో నిలబడి ఆ మానవ మారణ హోమం చూస్తున్న మరొక ఖైదీకి ఆ శవాలలో ఒకటి విచిత్రంగా కనిపించింది. నాజీ రక్షక భటులు వెళ్ళిపోయిన తర్వాత ఆ ఖైదీ శవాల గుట్ట వద్దకు వచ్చి ఆ శవాన్ని పరీక్షించాడు. అది కళ్ళు తెరుస్తూ మూస్తూ ఉంది. రొమ్ము మీద చేయి వేసి చూశాడు. గుండె కొట్టుకుంటూ ఉంది. ఆ శవం గ్రూబర్. శవాల గుట్ట మీదకు వచ్చే ముందు గ్రూబర్కి గుండె నొప్పి వచ్చింది. అప్పుడు అతడు స్పృహ తప్పిపోయాడు. నాజీలు అతను మరణించాడు అనుకొని శవాల గుట్టపై పడవేశారు. అతనిని గుర్తించిన ఖైదీ రక్షక భటులు వెళ్ళిపోయిన తరువాత తన గదికి గ్రూబర్ను మోసుకుపోయాడు. అయితే అక్కడ అతనిని దాచడం వారికి కష్టమైంది. శల్య వశిష్ఠుడైన గ్రూబర్ను ఆ ఖైదీలు ఒక పరుపు క్రింద దాచారు. క్రింద నేల మంచు కంటే చలన, భయంకరమైన ఆకలి. ఈ స్థితిలో తనని ఆ సోదరులు రక్షించడం మంచి పని కాదని అతను అనుకున్నాడు. ఆ ఖైదీలు తమకు ఇచ్చే కొద్ది రొట్టెలో కొంత భాగం దాచి దానిని గ్రూబర్కు రహస్యంగా పెట్టేవారు. 3 సుదీర్ఘమైన భయంకరమైన వారాలు గ్రూబర్ ఆ పరుపు క్రిందనే గడిపాడు. చివరికి గ్రూబర్ పట్టుబడినాడు. అతనికి అతని రక్షకులకు ఈసారి మరింత కఠినమైన దుర్భరమైన జీవితం ఎదురైంది. ఈ క్యాంపుకు అప్పుడప్పుడు డాక్టర్ల సంఘం ఒకటి వస్తుంది. ఖైదీలనందరినీ పరీక్షించి బలహీనులని, జబ్బు పడిన వారిని జీవింప అనర్హులు అని నిర్ణయిస్తారు. అట్టి వారిని మర్నాడు ఒక ఇంజెక్షన్ ఇచ్చి శాశ్వతమైన శాంతిని ప్రసాదిస్తారు. అంతేగాక కొందరిని శాస్త్ర పరిశోధనలకని జంతువుల వలె ఉపయోగిస్తారు. పరిశోధనల పేరుతో మంచునీటిలో పడేస్తారు. ప్రాణాంతకమైన సూక్ష్మజీవులను శరీరాలలోనికి ఎక్కిస్తారు. ఒకరోజు డాక్టర్ గ్రూబర్ను పరీక్షిస్తున్నాడు. నీవు ఏమి చేస్తూ ఉండేవాడివి అని ప్రశ్నించాడు. పూజారిగా అన్నాడు గ్రూబర్. నా తాత కూడా పూజారియే అన్నాడు డాక్టర్. డాక్టర్తో కొంచెం మాట్లాడాలనిపించింది గ్రూబర్కు. నీవు ఒక పూజారి మనవడివై ఈ రకమైన అమానుష కార్యానికి ఎట్లు ఒప్పుకున్నావు? ఎన్నడూ నిన్ను నీవు ప్రశ్నించుకోలేదా? మీరు మానవులను జంతువుల కంటే హీనంగా చూస్తున్నారు. మానవ జీవితానికి విలువే లేదా అన్నాడు ఆవేశం ఆవేదన కూడగట్టుకున్న కంఠంతో. గ్రూబర్ మాటలను డాక్టర్ నిశ్శబ్దంగా విన్నాడు. బదులు పలకలేదు. వెళ్ళిపోయాడు. అతను వెళ్ళిన తర్వాత గ్రూబర్ అనుకున్నాడు, తన మాటలు డాక్టర్పై తప్పక పనిచేస్తాయి. తన విడుదలకై ప్రయత్నించవచ్చు లేదా తన పనికి రాజీనామా ఇవ్వవచ్చు అని. ఆ మరునాడు డాక్టర్ మరలా వచ్చాడు. ఈసారి సంపూర్ణ పరీక్ష చేశాడు. జీవింప అనర్హుడు అని వ్రాయబడిన అట్ట గ్రూబర్ మెడకు వ్రేలాడగట్టించి వెళ్ళిపోయాడు. థ్యాంక్ యూ. మరొక ఎపిసోడ్లో మరొకరి గురించి తెలుసుకుందాం. Channels from your mobile. App available on Google Play Store and subscribe to the channels. మరిన్ని కొత్త వీడియోల కోసం మా ఛానల్కి సబ్స్క్రైబ్ చేయండి. క్రింద ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి.